สบายดียามบ่ายเด้อจ้าพี่น้องจ้า สบายดีเบิดทุกคนทุกคนจ้า ยินดีต้อนรับสู่ช่องแม่น้องบอยคือเก่าคือเดิม ครับแท้ ทักทาย ดีป้าลุง ตามน้องบอยกับพ่อมาหลังบ้านจ้าป้าบัว ดำดำด ำ ดำดำหยังลูก ไหม้เบิดแล้วดำ เออ โอ้ย ลูกชายข่อยย่านดำ นะครับ ป้าลุงถามว่าเฮ็ดหยังนี่น้องบอยกับพ่อนั่น เฮ็ดแนวอ้อมไก่ เฮ็ดแนว ขังไก่ เฮ็ดแนวขังไก่ตีพ่อเพิ่นพี่น้อง เฮ็ดคอกไก่ตีพ่อเพิ่น เพราะว่าข้าวนาข้างๆเฮือนป้าบัวนี่เพิ่นเริ่มออกฮวงแล้วพี่น้อง ไก่สิไปย่องข้าวเพิ่น ก็ต้องกักบริเวณไก่ไว้ เพื่อบ่ให้ลงไฮ่ลงนาเพิ่น ไปย่องข้าวไทบ้านเนาะพี่น้อง ฮ้อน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 ดำดำ ฮ้อนฮ้อนฮ้อน สองพ่อลูกเพิ่นก็เลยมาจัดแจงสถานที่ไว้ไก่ ดำแต๊ ดำบ่ แม่บ่เห็นย่านดำวะ บ่ลูกพอสิย่านดำ ดำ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  ดำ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  น้องบอย ครับเพิ่นนี่เพิ่นกับคุณนี่จับมันเพิ่น โอ้ย ก็เย็นดีได้เนาะ เฮ็ดอันนี้ก็ได้ ดำดำดำ ผ้าสแลมมุงให้มัน เอาไว้ยามกลางเว็นนะพี่น้อง ยามเพิ่นลงจากคอนกับป้องเพิ่นเข้านี่ ยามแลงก็ปล่อยเพิ่นออก ให้ขึ้นไปนอนคอน ประมาณนั้น สิบ่ได้ไปวุ่นวายกับข้าวน้ำของไทบ้านเพิ่น เพิ่นสิได้บ่ต้องว่าให้เนาะ กักบริเวณเพิ่นไว้ น้องบอย ให้ลุงพรเฮ็ดอันหลังคาอันนี้แล้ว ป้าบัวสิชวนลุงพรไปเบิ่งแมงคามต้นเก่าต้นเดิมพี่น้อง ได้กิน ว่าเพิ่น ยามเนาะ ได้กินแล้วยามพี่น้อง ป้าบัวยาม เอามาทอด ยามนั่นแหละ เพราะว่าเพิ่นกำลังไข่เด้ มื้อนั้นนะ แล้วเพิ่นเข้ามาอีกแล้วบ่ ต้นเก่า ถ้าเพิ่นเข้ามากะสิให้ลุงพรเอาให้ ให้ลุงพรแล้วก่อนพี่น้อง จังไปส่องเบิ่ง สวัสดีพี่น้อง เนาะจ้าลุงพร ปู๊ย ขี้โพทั้งนั้น โทษที ขี้โพล้วนๆ บอยพ่อเจ้านะ เอาไม้ดูเท้าปลาหลังเหลื่อมมาบๆ เออ อุ้ย โทษเด้อพี่น้อง ขอโทษเด้อ คำลุงพร อ่ะ รอให้ลุงพรเสร็จก่อน ใกล้สิเสร็จแล้วพี่น้อง เดี๋ยวจังไปเบิ่งแมงคามต้นเก่าต้นเดิมนำกันจ้ะ ลุงพรเฮ็ดหยังบ่มักใส่เสื้อผ้า ส่วนน้องบิ๊กให้ต้มไข่ถ่าอยู่หั่นพี่น้อง ไข่ ต้มไข่เฮ็ดพะโล้ขาหมูที่เจซีเพิ่นให้มานั่นแหละ ป้าบัวซื้อนำเพิ่นมาล่ะ ซื้อขาหมูนำเพิ่นมาสองขาพี่น้อง จะมาต้มพะโล้ให้ลูกกินมื้อแลง ต้มพะโล้ขาหมู ให้น้องบิ๊กต้มไข่ไว้ให้มันเย็น แล้วก็จังปอกง่าย ยามแลงก็จังเอามาเฮ็ดโลดเนาะ เพิ่นอยู่ฮ้านก็หาแนวให้เพิ่นเฮ็ด เป็นแนวใดเดี๋ยวนี้ ฮะ แมงสาบ แมงสาบ อย่าว่าได้ย่านแมงสาบนะ อย่าว่าได้สิฮ้องอ้ายนะ เบิดเลยได้ แต่ฮ้องอ้ายนี่ เนาะพี่น้อง เห็ดปวกออกอีกแล้วพี่น้อง หมู่พวกเพิ่นเก็บอีกแล้ว ป้าบัวเห็น เห็นแต่ในหน้าโทรศัพท์ แต่ลุงพรไปเลาะมื้อเช้า ลุงพรว่าบ่เห็น เพิ่นไปเลาะคนเดียวเพิ่นมื้อเช้านี่ เพิ่นว่าบ่มี หรือว่าเพิ่นยังดอกน้อยดำๆ ละบ่เนาะพี่น้อง ลุงพรเลยบ่เห็น ไปแต่เช้าโพด มื้ออื่นเช้าป้าบัวกับลุงพรสิไปเซอร์เวย์เบิ่งใหม่ ถ้าหมู่ได้เก็บก็แสดงว่าแถวบ้านป้าบัวก็ต้องออกแหละ จังมื้ออื่นจังไปลุ้นนำกันพี่น้อง มื้ออื่นจังไปลุ้นนำกันกับป้าบัวลุงพรว่ามันสิออกคือทางเพิ่นบ่ คือขาดหลายแท้สะ นั่งเว้าไปเว้ามาเพิ่นเห็นแต่ป่องขาด ตานางเจ้านี่นะ เจ้าสิเอาหยังซ้อม แฟนคนจนต้องทนหน่อยน้อง เอาใหม่ดู เอาใหม่ดู ทีนี้ไม่มีเงินซ่อมจักบาท น้องบอย ป้าบัวสิพยายามถ่ายเพิ่นดุๆ ให้เพิ่นชินกับกล้อง เพิ่นสิได้บ่ได้อาย ที่จริงเพิ่นก็เป็นคนขี้เล่นอยู่ได้ อยู่หลังกล้องกับแม่น่ะ เพิ่นก็เว้าเล่นเว้าหัวอยู่ แต่พอแม่ตั้งกล้องขึ้นมานี่ เปลี่ยนเป็นคนละคนเลยพี่น้องเอ้ย น้องบอยกับน้องบิ๊กนี่ ยังอาย ยังอายพี่อายน้อง อาย เป็นหยังคืออายบอย แม่ถามดู บ่ ทั้งที่ป้าลุงเพิ่นก็ฮักแพงกะเดาะ พี่น้องเพิ่นก็ฮักแพงกะเดาะ น้องบิ๊กน้องบอย น้องบิ๊กน้องบอยอยู่ สิอายเฮ็ดหยัง สังเกตเวลานั่งกินข้าว ก้มหน้าก้มตา โอ้ย ลักก็เป็นตาหัวซักใส่ไก่ตายกองอยู่แท้ๆ เด้ เออ พังตื้นโพดเฮ้ย เอาบ่ได้พัง เออ เสียบจึกๆ อยู่ เออ หาเชือกเด้นะ เชือกนั้นก็บ่กองนำคำบอย เจ้าไปดึงจ้องไปลูก ดึงจ้องลักพ่อจะน่ะออกไปนะ สอดปลายเชือกน่ะออกไป ดึงใส่กันเลยนะ เอาไป เชือกเป็นต้นมัน น่ะ มันต้อง นี่ เอามาใส่กันเลย ผู้กำกับบัวนะ มาเฮ็ดมาอันนี่นะ คันบ่มีผู้กำกับเลยเฮ็ดหยังมันก็บ่สำเร็จ ผู้ลง เนาะพี่เนาะ ใส่ตะปูบุก กำกับบัวเอ้ย เบิ่งให้แน่ เบิ่งให้ผัวแน่ ระวังผู้กำกับตกน้ำท่วมแน่เนาะ นั่งเว้าหันหลังใส่หนองน้ำอยู่นี่พี่น้อง ลุงพรรำคาญงัดลงหนองแล้ว พอแห้งแล้ว เว้าหลาย นี่บอยเอาเชือกตัวนี้ใส่ เอาต่อไป ก็ได้ว่าลักเอ็นทะเลที่อยู่เนาะพี่น้อง บ่ให้เว้าไปอยู่ไส เอายังมาซ่อมมาในตัวนี้นะ อ่ะ เว้าหลายยายห่าง รอให้เพิ่นเสร็จก่อน มาสอเพิ่นหลายว่าก็บ่เสร็จจักเทื่อ สิบ่ได้ไปเอาแมงคามจักเทื่อแล้วพี่น้องเอ้ย นี่แล้วมันมือ เออ ลูกชายก็ เออ เข้าข้างพ่อ ลูกแม่ปะสิไปเข้าข้างพ่อ สั่งให้คำพาน เอ้ย สั่งให้น้องบิ๊กต้มไข่ ป่านนี้ยังบ่แล้ว ผู้ ยังดัง ทักทายป้าลุงก่อนลูก ทานเปียก สบายดีป้าลุง สิได้กินบ่ ไข่พะโล้ มื้อนี้ดังไฟบ่ติดนี่พี่น้องเนี่ย ตั้งแต่โดนๆ แม่ไปกลับมายังดังไฟบ่ได้อยู่ ตายแล้วลูกข่อย เบิ่งเพื่อนเพิ่นกันนะ อันเดียวกันเลยได้พี่น้อง เบิ่งทางหลังนี่จักอันใดบิ๊กจักอันใดเพื่อนเราได้ มาหากันซุมื้อ กลางคืนกันเดิกดื่นเที่ยงคืนก็บ่ได้แยกจากกันนี่ มาเล่นนำกันนะ อ้าว แป้งเต็มเตียง แป้งเต็มเตียง ตื่นมาเลย ใจจดใจจ่อกับการดังไฟต้มไข่ แนวอาหารมักก็ต้องเฮ็ด ปล่อยให้เพิ่นขมุกขมุ่นของเพิ่นนี่แหละ ป้าบัวสิเอาถังไปให้ลุงพรก่อน นี่พี่น้อง ต้นเก่านะเพิ่นเข้ามาอีกแล้วเต็มอยู่ แสดงว่าต้นนี้เพิ่นแซ่บเนาะ ต้นอื่นก็บ่มี มีแต่อยู่ต้นเดียวนี่ ที่จริงต้นอันนี้มันก็มีหลายต้นอยู่ได้ หลวงพ่อเราปลูกไว้นะ แต่ว่าบ่เห็น เห็นอยู่แต่ต้นนี้ โอ้ย ลุงพร พี่น้อง เออ เขาเจ้าเปิดเพลง เขาเจ้าสิปาร์ตี้กันอีกแล้วนี่นะ บ่ติดติเนาะ โอ้ ให้ลุงพรเอาไว้ก่อน บิน บินบ่เฮ้ย ไม่วันทอง อ๋อ ผู้ลงแซวๆ ผู้ตกแล้วทางในน่ะ เบิ่งเด้อ ป้าบัวไปเก็บทางในเด้อ แบบใดที่เพิ่นเอิ้นว่างาม แหมก็หมดงามทางนี้เนาะพี่น้อง แบบใดที่เพิ่นเอิ้นว่าข้าวงามแบบนี้บ่พี่น้อง ชดงานมานี่ เอาเฮ็ด แบบนี้บ่ เฮ็ดชนกันเนาะ นี่พี่น้อง เพิ่นเอาชนกันแล้วนี่บ่จ๊ะ เอาแบบใดฮะ ต้องชนกันนะ แต่ว่าเพิ่นก็งามทุกโตเลยเนาะ ถ้ามีเขานี่นะ นี่ นี่ งามทุกโตพี่น้อง แบบใดที่เพิ่นเอิ้นว่าเขางามๆ นี่ เออ โอ้ย เนาะ อุ้ย ครึงใส่กันบ่นะ หรือว่าสิหนี หนีปะ ได้หลายได้พี่น้องมื้อนี้พุ้น ลุงพรเราเอานะ นี่ ขนาดห่าง 2-3 มื้อเลยนี่เนาะ ยังเต็ม อู้ ไปแล้ว ไปแล้ว พี่น้อง แต่โตงามๆ เต็มนี่ ได้หลายเนาะ เป็น 20 กว่าพุ้นได้นี่นะ มันตกข้างในน่ะ บ่เห็น มันตก ก็มี บ่เห็น หายไปแล้วก็หลาย มันเสียไป โดยพี่น้อง เอาเป็นว่าป้าบัวก็เก็บคลิปนี้ไว้ส่ำนี้เด้อจ้าพี่น้อง อำลาพาจากแล้วจ้า พบป้าบัวและครอบครัวในคลิปหน้าเด้อจ้า ขอบคุณทุกการติดตาม ขอบคุณทุกกำลังใจเด้อจ้าพี่น้องจ้า ไปแล้ว สบายดี สบายดีพี่น้อง